안녕하세요. 리엣 라디오의 첫 번째 사연입니다. 이 사연은 익명님께서 보내주신 사연입니다. 한번 들어가 보실까요? 안녕하세요. 저는 13살 평범한 여자입니다. 제가 어떤 고민이 있어서 리엣님 라디오에 신청하였습니다. 저는 남친이 있어요. 근데 좋아하는 남사친이 있습니다. 놀고 있는 날 어떤 남사친에게 진실 게임을 하자고 톡이었습니다. 그래서 했어요. 근데 그 남사친이 저를 좋아한대요. 그리고 그 남사친이 고백을 했어요. 근데 저는 고백을 못 쳤단 말이에요. 그 남자애한테 너무 미안해서 받아줬어요. 이제부터입니다. 제가 좋아하는 남사친한테 톡이 왔어요. 근데 좋아하는 남사친에게도 진실 게임을 하자 하더군요. 근데 그 좋아하는 남사친이 좋아하는 애가 저라 하더군요. 저는 당연히 좋았죠. 너무 그 애를 좋아하는데 그리고 하루차기도 그렇고 어떻게 해야 될까요? 저도 이 사연 듣고 많은 생각을 했는데 지금 남친분과 톡을 많이 해보시고 잘 맞다 싶으면 예쁜 사랑하시면 될 것 같네요. 여러분의 의견도 많이 남겨주시면 이 사연을 보내신 익명님께 도움이 많이 될 겁니다. 이상 첫 번째 라디오 마치겠습니다.